ఈ రోజు డేట్ అయితే 22వ తేదీ జనవరి నెల 2023 ఆదివారం. ఈ రోజు ములకలచెరువు మార్కెట్లో టొమాటో రేట్లు ఏ విధంగా పడుతున్నాయి మనం ఈ వీడియోలో తెలుసుకుందాము. మన ములకలచెరువు మార్కెట్లో అయితే కేవలం 25 కిలోల బాక్సులు మాత్రమే ఉంటాయి. మనకి యాక్షన్ అయితే ఇంకా రన్నింగ్ లోనే ఉంది, ఇంకా యాక్షన్ అయితే జరుగుతూనే ఉంది. ఇప్పటి వరకు జన వెల్లంపాటలో ధరలు ఒకసారి చూసుకోండి. అయితే మన దిగుమతి రోజు తక్కువగా వచ్చినట్లే ఈ రోజు కూడా చాలా వరకు తక్కువగానే వచ్చింది. ఇప్పటి వరకు జన వెల్లంపాటలో అయితే సేమ్ నిన్నటి ధరలు ఈ రోజు కూడా వెళ్తున్నాయి. ధరలో కూడా పెద్దగా మార్పు అయితే లేదు. ఇంక ధరల విషయానికి వస్తే మనం ముందుగా థర్డ్ రకం క్వాలిటీ విషయానికి వస్తే 70 రూపాయల నుంచి ప్రారంభమై 100, 150, 190 రూపాయల వరకు అయితే ఈ థర్డ్ రకం క్వాలిటీ ధరలు అయితే పలకడం జరిగింది. ఇక్కడ ములకలచెరువు మార్కెట్లో సెకండ్ రకం క్వాలిటీ విషయానికి వస్తే కొంచెం క్వాలిటీ ఉండే కాయలు 200 రూపాయల నుంచి ప్రారంభమై 250, 400 రూపాయల వరకు అయితే ఈ సెకండ్ రకం క్వాలిటీ ధరలు అయితే పలకడం జరిగింది. 200 రూపాయల నుంచి ప్రారంభమై 450 రూపాయల వరకు అయితే ఈ సెకండ్ రకం క్వాలిటీ ధరలు అయితే వెళ్ళాయి. ఇక్కడ ములకలచెరువు మార్కెట్లో ఇప్పటి వరకు వచ్చిన యాక్షన్ ప్రకారం ఫస్ట్ రకం క్వాలిటీ అండ్ టాప్ చూసుకుంటే మన టాప్ క్వాలిటీలు మాత్రం 450 రూపాయల నుంచి ప్రారంభమై 550, 560 రూపాయల వరకు అయితే ములకలచెరువు మార్కెట్లో టాప్ అయితే జరిగింది. 450 రూపాయల నుంచి ప్రారంభమై 550 రూపాయల వరకు అయితే ములకలచెరువు మార్కెట్లో టాప్ అయితే జరిగింది. 450 రూపీస్ టు 550 రూపీస్ వరకు అయితే టాప్ అయితే జరిగింది. మనకి యాక్షన్ అయితే ఇంకా చాలా వరకు జరగాల్సింది, ఇంకా యాక్షన్ అయితే జరుగుతూనే ఉంది. ఇప్పటి వరకు జనవేలం పాటలు అయితే ములకలచెరువు మార్కెట్లో టాప్ 550 రూపాయలు. ఇంకా ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. అలానే మన ఛానల్ ఇంకా ఎవరితో సబ్స్క్రైబ్ చేసుకోలేదో ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి.